আইলে নবীর মাথার মাছি, আইবার সময় দরবার করছে। ও দেখো, ডায়রিয়া যদি আনতাম পারতাম গো, তে দুইটা খাইলাইলাম অনে, আনছি। আমার ডায়রিয়া নাই। বুঝছইন নি? হাঞ্জাবালা ও বেমুনাসিবরে কইলা, ও মাজারুলরে, কিতা রে, কিতা খবর? মনে মনে কইবো, দাদা, বাদ দিলাম। ও না অয় যে দাদা, তুমি আইরায় নি। আচ্ছা, কইলাম, আচ্ছা রে, ও দেখি কিতা করি। রাইত 8টা বাজে, 8টা 10। আরবার ফোন দিলাম, ও মাজারুল, কিতা কররে? ও লাইতুন তুমি কই? আমি কইলাম গা, বেমুনাসিবে ছাড়তো নায় আমারে। সবতার বাদে ইখান বড় জিনিস নায়, বড় জিনিস অইলো গিয়া, আইয়া চাইরটা ভাত খাইছি আপনারার জগন্নাথপুর লাউতলার মাটির, ওখানে আমার দানা আছে। কিসমতর ভাত আমি ফটাইমেও খাওয়া লাগবো। আপনারা খাইলে খাওয়াইতো না রে ও ঠাকুভাই, আমার গুণ আমিও খাইতাম অইবো। দানায় টানছে, আমি আইছি, বুঝছইন নি? গতবারও আইয়া গেছলাম, ও অন্য এই সময় হুরু আছলাম, অনেকে দেখছো কি ভাই, এলো সে বুড়া অই গেছি। তনাই ধরিলাইছে, আগর তনাই নাই, নাইলে যে জোয়ান কি আছিল রে মনে হয়। প্রত্যেক দিন রাইত উরুসো পাইলায় নে আমারে, বুঝছইন নি? অয়, ই গাঁওত আরো আছইন আমার ভাই পরিচিত, আলী আকবরও আমার লগে আছলা। আমার অনো আরো পাগল রমতিলি অনো খুনানো বাড়ি আছে, এও আছে। এরা আমারে বড় মায়া করে, দাদা কইয়া গিয়া ধরে। আরো আছইন, বুঝছইন নি? আমার এও কিতা হাবিব লন্ডন থাকে, বড় বড় মায়ার ভাই। এরে আমরা বুঝছইন নি? আমরা মুখে যাইও একবার। হায় রে হায়, ওই বে আমার বদনা, ও বদনার কথা মাথা। আসলে চাইলেও সব কিছু করা যায় না, কারণ অইছে গিয়া অলির মাজার তো, দাড়ি ক্ষমা দিয়া মাতা লাগে, হকলখানো হকলতা মাতলে অয় না, বুঝরায় না তুমরা? এই মাতিও না, নাইলে ফালাইয়া বাড়ি দিমু, আর সবতা স্বীকার করবা। জানরে হো বুলে রে জান, বেমারে মরো, মাইরে মরিও না। দেশর যে অবস্থা, কি বুঝে মাইরে মরো, বাদে ডাক্তরে গোস্ত নেই। ও বাবু, ককলটি আনিল রে, তুমার সরকার তো নেই। আগলো স্ট্যান্ড অইয়া বইরো, মানষর বাইলে, তারারে আমারে দেখো। আর আইবো নি কুনু। তখন ও এক পাড়া যাওয়া যায় না, হার্ট অ্যাটাক, হার্ট অ্যাটাক করে মানষে। ইয়াল্লা, অত মায়া কেনে গো তোর? হায় রে হায়। সাতাইলে। ও আরো বইন আইছে নবীগঞ্জ থাকি। ঢাকার, ঢাকার, সরি। এরকম আমার সরি গো। ওই, সপ্তাহ বাদে অইছে কি, কই বুলে আমার নাতিনর সাগুন তোরে দেখিয়া যাই, কোন দিন মরি যাইমু। বুঝছইন নি? আখতা হচ্চারি জান যাইবো কি? কই যদি বুলে 10 মিনিটর সময় দেও, কইবা, "ই সময় তান গেছে নাইও।" কেউরে সময় দিয়া যায় না। আমার লাগি দোয়া করিও। আমিও আপনারার লাগি দোয়া করমু, বুঝছইন? ইকোটা কমাও রে বা। ইটা খরচ নেবে, দূর। ওই, ওই, আমার মানষে যদি মাত হুনলো না, তোরে যদি এমড়া করতে। ওই, ওই। সবতার বাদে অইছে কি, আপনারারে ধন্যবাদ জানাই, এই মেঘর মাঝে আপনারা আমরার কথাবার্তা হুনরা, আমার শিল্পীন্তর গান হুনরা। শিল্পীন আসলে বড় দুঃখী, হয়তো তারা সুখী অইতা পারইন, শিল্পীন আসলে বড় দুঃখী। ওখানে খান কইরাম তে করতা কি বেমরাই গেল। ও কারণেও দুঃখী। আজকে মনো করুক আমি প্রোগ্রাম অনো রাখছি, আওয়াও লাগবো আমার। প্রোগ্রাম লাউতলা। এই যে আমার বাড়িত যদি পাঁচজনর ফ্যামিলি থাকে, আর এক সমস্যা হয়, আমি 1000 মানষর মুখর বায় চাইয়া কিন্তু আমার আইতে অইবো। এরা খুশি থাকা মানে আমার দুনিয়া খুশি। আমরা আসলে গান গাইয়া বা নাটক করিয়া কুন্তা পাই না, আপনারার ভালোবাসাউ আমরার সম্বল, আর কুন্তা নাই। ও দুপুরে জিকাও, এমন হয়তো অইতে পারে বাড়িত বিশেষ অসুবিধা, কিন্তু গান গায় তো পাগল মানুষ আইছে না। আমার ভক্তবৃন্দ আমার দুইটা গান হুনতো, বউরে কইছে, "তগো তোর তাল খাইমুনে, মাজারুলর বাড়িত গিয়া খাইমুনে।" ওলাও নাই নিবি। গান টান করো তো তুমি। না, তুমিও গাও। তুমার হেজাতুত দিলাও। অয়, আমি অখন তারার লগে মাততাম, বেজার অও নি বা কেউ? বেজার অইও না রে বা। বুড়া অইগেছি, আমি মনো করলাম সবর বড়, অউ হিসাবে নাতিনও হিসাবে মাতাইলাম। ও মাইলে নরুরি, হেদিনও দেখছি ইসবপুর বই রইছে। দাদা কইয়া, জান কাড়িলাই, জান কাড়িলাই নিতাই। ও ইগুরে সুনামগঞ্জ। ও অনো দিমু তোরে। অনো একটু দেখিয়া দিলেই। আরে ভাই, আমার তো পাগল হাসান আছে, নামও লাগাইছে পাগল, আসলে একটা পাগল মানুষ। একদিন না করছি, দিনও পাইছে না। এদিন নামও কইতাম না, এক জাগাত দেখা অইছে। বড় দুখ লইয়া দেখি গান গার, কইলাম, আল্লাহ, আমার কান্দাত আরকজন বুয়াত আছে। কইলাম, দেখছইন নি শিল্পী? ইনো যদি অইন্য কুনু সেক্টরর মানুষ থাকতো, চুপ করি গেলে কি অনে? গানরে বালা পায়, বই রইছে। বুঝছইন নি শফিক ভাই? গানরে বালা পায়, বই রইছে। অয়, অয়, ও কথাও কইরাম, বেতর কথা। আমারে মনো মনো করে ডরাইরাম, এরে কটাইয়া পুরানা গুন্ডা। অয়, অয়, ডরাইরাম না, ইতা এরে। এখন যদি একবার হাত মারি, ইনো কিন্তু সব আমার, তুমার না। উলা চেঁচা দিলেই না। এরা যদি হয়, আমি কিতা রাখি দিতাম নি? ওই তো। তারা জিরাই দেখি, আমি ওর লাগি আইছি, জিরাইবার লাগি। তারা যে সময় হেরান অয়, ও ধরাইয়া দিলাই। হেরান অইগেলে ওটা ধরাইয়া দিলাইলো তারা। তুমি কুনটা কও? হাসানি। ও মাইন্ড করলাম, ও পরদিন বুলে তার বিয়া, এ মাইলে না, আমরারে কইছে না। ইগুর গানো তুমরা কুনুকে বাজাইও না। কাইল বাদে তোর বিয়া, কস না দাদারে। ও, আমারে কইছে। বিয়া বাদে কার্ড পাইবা। পরদিন তান বিয়া বুলে সাফারিকা। আমারে কইলে না কেনে? আমারে দাওয়াত দিলাইছে। পাকিস্তান আমলো গেল, নকল মারিয়া টুতুরছি। পারলাম মনে না, আমি তোর কার দোকান লিখিয়া দিতে। ইটা পারলাম মনে। ওই, ইনো আমি দোকানে দেখিনি, তুমার হই না। অন্য সাইনে বলা, রায়ভার ভাবিলিছে, পারতে না। আমারে মুঠরি এটা দিস, আর আমি দেখিয়া দিমুনে। আর নাইলে আমার জন দিতাম নিতে নি। ওই। তুমি ভাই আচ্ছা, না। যাও। সপ্তাহ বাদ অইছে কি, আপনারা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু রে বা। মানুষে কয় না নি বুলে, জুয়ানর আশা আছে, বুড়ার আশা আছে, জুয়ানর আশা নাই। ও গত পরশুদিন আমার এলাকার এক মানুষ, কিতা রে বাবা, ই কিতা কররা কইয়া মাথায় এটাই আগে হার্ট অ্যাটাক করছে। মানুষর এমন এক খাদ্য আইছে, বুঝছইন নি? এই খাদ্য খাইয়া শরীরর লগে যে 10টা মিনিট হে ফাইট করতো, ই তাকত নাই। অতএব একজনে আরজনর লাগি খালি দোয়া করিও, এছাড়া আর কুনু পথ নাই আমরা। আর যদি মরি, অত দূর থাকি তো হকল জানাজাত যাওয়ার কথা নায়। দোয়া করিও দূর থাকি। বুলে, কটাই মিয়া নাই। আমরারে বা তুমাতানরে আশানির লাগি নিজর মনর খুরাক, তুমিতাইন যখন আমরার মুখর বায় চাও, সবতা ভুলি যাই রে বা, সবতা ভুলি যাই। আমি মনো করি আমার ফ্যামিলির মানুষেরা, হেরা তো স্বার্থর মানুষ। ব্যাগ ভরিয়া বাজার না নিলে চিক মারি উঠবো। আপনে আপনার কান্দে চিন্তা করেন যে, অউ যে আপনারা আইলা দুই বান টিনর দায় না এক বস্তা চাউলর দায়। আমরা শিল্পীন্তরে বালা পাইয়া আইছইন, আমরাও বুঝি রে বা। হকল সময় হকলর কান্দাত খাড়াইয়া সময় দিতাম পারি না, হয়তো কুনু না কুনু অসুবিধা থাকে, যার কারণে মানুষে মনে করে কটাই মিয়ারে অহংকার। না রে বা, ইতা নায়। অনেকে মনে করতে পারে বুলে শাহেদ মুশাররফ সাহেব এইরা। অনুষিতাই। আসলে কেউ সাহেব নায় রে বা, আমরা মাটিয়ার মানুষ। আমরার লাগি দোয়া করিও। আর আপনারার আরো পাগল মাঝারুল বেটার লাগি দোয়া করিও। কেন গান আছে, হে ইনো আছে। অউ সুনামগঞ্জ গিয়া ভাইয়ে বই রইছে। হেদিন ইসবপুর গিয়া দেখি অউ কুনাত বই রইছে। একটা পাগল মানুষ নইলে কি প্রত্যেকদিন রাইত দৌড়েনি। ও শাহেদ ভাই। দোয়া করইন যেন তার লাগি। আমরার শৈলেন্দ্র লাগি একটু দোয়া। ওই আমার শৈলেন কুতা ঢুল বাজাইতো, নাম হুনছইন মনে হয়, এরও শরীর বড় খারাপ। আত ভাঙ্গিছে অ্যাক্সিডেন্ট করিয়া, তার লাগি দোয়া করবা। আর আপনারার লাগি অন্তর থাকি দোয়া করমু। আসসালামু আলাইকুম। অত্যন্ত ধন্যবাদ সাদ মোশাররফ ভাইকে। এগুলা কথার মতন কিন্তু, ওই যে দেখেন, কথার মানে আছে, সবগুলো কথার গুরুত্ব আছে কিন্তু। এই যে মনের খোরাক, আপনাদের মনের খোরাক দিয়ে আমাদেরকে হাসাইলেন, এরপরে পরের কথাগুলো বললেন, এগুলো একটু মাইন্ডে নিবেন।